새삼창 잘 돌아가네 나 없이 안 될 걸 갖다 오네 흥빈다 자리 멀어주는 사랑은 없구나 스스로 웃어만 짓는다 웃으면서 지어라게 살아온 인생 돌아보니 상처들로 가득한 이 마음을 못하려고 못하려고 한남보고 살아왔을까 세상 참 잘 돌아가니 이제는 풍요 즐겨버렸나 자 배웠던 거기 때문에 여러분들 어렵진 않습니다 자 앞 한번만 봐주시면 짧게 하고서 그 다음 노래 진행해 보도록 하겠습니다 노래의 원래 대로 하면 어맨들 잘 보세요 요런거 다 할게 돼요 원래 정미의 가수가 부르는 걸 저 위에 올려져 있는 저 키를 A플랫이라고 합니다 그런데 여러분 저렇게 부르면 너무 힘이 들어서 두개를 내리면 F샵으로 적어도 두개정도 내려놓고 가야 좋겠다 해서 가도록 하겠습니다 여러분들 자 그러면 한번 앞에 이렇게 시작할 때 이 부분을 굉장히 도입부분을 잘 하셔야 돼요 웃음노래들이나 악플 잘해야 여러분 경연대에 보세요 앞에 잘 부르면 심사위원들이 다 후 이래요 바로 눌리기도 해요 그런데 간이 안오르면 계속 들어와 경연부대에서 그래서 앞에 바로 가야 돼요 이 노래가 제목과 같이 잘 나오잖아요 그냥 세상참 모든걸 나 없이도 세상은 잘 돌아가는구나 하고 알고 깨달은 느낌으로 세상참 잘 돌아가네 이런 느낌 그냥 세상참 너무 맑게 말고요 약간 체념한 듯이 시작 세상참 쿵 쿵을 한번 보겠습니다 시작 세상참 쿵 잘 돌아가네 와우 1조 시작 세상참 쿵 잘 돌아가네 지금 한 분이 힘드려고 했는데 세상참 찰쿵 찰쿵 네 쿵이지는 안돼 그래도 99점 2조 시작 세상참 쿵 잘 돌아가네 3조 들어 보세요 얼마나 잘 안돼 시작 세상참 쿵 잘 돌아가네 잘 돌아가네 갑니다 하나 둘 셋 세상참 쿵 잘 돌아가네 누가 없어도 내가 없어도 나 없어도 나 없어도 나 없음 안 될 것 같더니 시작 나 없음 이해가 나 없음 나 없음 시작 나 없음 시작 나 없음 시작 나 없음 나 없음 나 없음 나 없음 시작 잘 됐습니다 그다지 하나 더 시작 안 될 것 같더니 시작 안 될 것 같더니 하나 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 둘 둘 셋 세상참 쿵 잘 돌아가네 둘 셋 나 없음 안 될 것 같더니 텅 빈 내 자리 알아주는 텅 빈 내 자리 알아주는 시작 하나 둘 셋 텅 빈 내 자리 알아주는 사람 하나 없구나 시작 사람 하나 없구나 손가락으로 시작 사람 하나 없구나 이거랑 사람 하나 없구나 라고 진짜 천짓해 시작 사람 하나 없구나 텅 빈 내 자리 알아주는 사랑 하나 없구나 가보겠습니다 여러분 준비 하나 둘 셋 텅 빈 내 자리 알아주는 사랑 하나 없구나 여기는 씁쓸하지만 사실은 씁쓸하니 씁쓸한 시작 씁쓸한 미소만 짓는다 시작 씁쓸한 미소만 짓는다 옆에 가보겠습니다 옆에 가보겠습니다 여러분 하나 둘 셋 세상 자꾸 잘 돌아가네 둘 셋 마음 없이 나 남 없이 안 될 것 같더니 둘 셋 텅 빈 내 자리 알아주는 사람 하나 없구나 슬슬한 미소만 짓는다 박수 해주세요 소리 실력 여러분 열심히 한가지로 여러분만 가보겠습니다. 한가지로 여러분만 가보겠습니다. 제가 그 다음에 갑니다. 애쓰면서 지연하게 살아온 인생 애쓰면서 지연하게 살아온 인생 여기 애쓴다는 뜻이면 결국 뭐냐 몸으로 애를 새는 거에요. 그냥 애쓰가 아니라 애쓰면서 지연하게 살아온 인생 2조 시작 애쓰면서 지연하게 살아온 인생 대박 대박 정말 치열하게 사신 것 같아요. 1조 시작 애쓰면서 지연하게 살아온 인생 대박 1조 아죠? 1조는 더 대박이니까 뭐냐면 노래를 만들어서요. 저 보세요. 여기 사랑을 보면 살아온 인생 여기 1조는 살아온 인생 매듭을 수 있는 것 같아요. 1조는 작곡의 능력이 계셨잖아요. 3조 볼게요. 시작 애쓰면서 지연하게 살아온 인생 애쓰면서 지연하게 살아온 인생 3조 3조 시작 애쓰면서 지연하게 살아온 인생 3조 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 4조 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 5조 5조 9조 5조 4조 5av 3조 5Shot 5 5 6 7 가득한 이 마음 잘 찼습니다. 손으로 붙이면서 돌아보니 시작 돌아보니 상처되어 가득한 이 마음 여기까지 가보겠습니다. 준비 둘 셋 했으면서 지연하네 살아온 인생 돌아보니 상처되어 가득한 이 마음 그 다음에 중요한 건 못하려고 첫번째는 못하라고 많이 올라오고 두번째는 못하라고 첫번째 시작 못하라고 두번째 못하라고 첫번째 시작 못하라고 두번째 시작 못하라고 1조 첫번째 시작 못하라고 두번째 시작 못하라고 대박 지금 맞았는데 1조 자기가 틀릴까봐 의기수칙이 됐어요 2조 시작 첫번째 시작 못하라고 두번째 시작 못하라고 이렇게 다 구경하고 가십니다 그리고 들어갈 때 뒤따라가서 딱 하나 사주 올리시면 돼요 못하려고 지고 못하려고 그런데 어? 못하려고 시작 못하려고 손을 올리라고 해도 잘 안올리라고 하면 못하려고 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 해긴 하는데 첫번째는 서울 올리고 두번째는 마저요 이걸 기억해야 돼요 시작 해보겠습니다 가득하려고 시작 가득하려고 못하려고 짓고 못하려고 그 다음에 한 맘 보고 살아왔을까 누가 내가 내가 손을 밖으로 뻗었다가 살아왔을까 내가 내 쪽 한 맘 보고 살아왔을까 시작 한 맘 보고 살아왔을까 자주로 왔는데요 어머니들 너무 한 맘 보고 살아 바로 오지 말고 한 맘 보고 살아왔을까 자 가득합니다 시작 한 맘 보고 살아왔을까 저번에도 한번 얘기했죠 세상 참 잘 돌아가니 할 때는 이제 앞에 뭐가 있냐 세상 앞에 한 박자 쉼이 있어요 그렇게나 세상 참 잘 돌아가니 이러면 안 돼요 모든 걸 다 내가 놓고 접으세요 후 세상 참 잘 돌아가니 이렇게 그래서 앞에 뭐 하냐 호흡으로 감정을 다 빼야 돼요 후 세상 참 이렇게 시작 후 세상 참 후 잘 돌아가니 3조부터 호흡을 뱉으면서 해봅니다 시작 세상 참 잘 돌아가니 기둥이 안 꺼진 것 말고 다행이다 와 정말 너무 잘했어 1조 3조 너무 잘 2조 시작 세상 참 잘 돌아가니 여긴 아직도 근심 걱정이 많은 것 같다 1조 보겠습니다 시작 1조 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 하자 여러분 1조에 제가 벌칙을 드려야 되겠어요 앞에 펜수장 가가지고 잘 골라서 2조 3조에게 전부 좀 주시면 되겠습니다 자 결반이 지금 앞에 숨을 쉬고 들어갑니다 준비 하나 둘 셋 세상 참 잘 돌아가니 자 그래서 이제는 이제는 풍류 즐겨버렸다 니나노 호흡 얼추고 좋구나 하고 즐기셔야 돼요 자 니나노에 한번 붙여볼게요 시작 이제는 풍류 즐겨버렸다 니나노 호흡 자 1조 보다 해봅니다 이제는 시작 이제는 풍류 즐겨버렸다 시작 니나노 호흡 노래보다 니나노가 더 잘 알았습니다 2조는 지휘필 줄 알았어요 니나노는 지휘필 자 2조 시작 이제는 풍류 즐겨버렸다 이제는 풍류 이게 정확하게 내야 돼요 3조 보다 해봅니다 3조 시작 이제는 풍류 이제는 풍류 즐겨버렸다 시작 자 1조 자 2조 이제는 풍붙이 이렇게 이렇게 반대쪽 시작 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 정의의 가슴을 신고 세상 참 잘 돌아가네 하나 둘 셋 세상 참 잘 돌아가네 둘 셋 나 없이 안을 것 같더니 하나 둘 셋 번린 내 자리 알아주면 살아왔구나 쓸쓸한 미소가 지른다 둘 셋 해수면서 지연하네 살아온 인생 돌아보니 상자 되어 가득한 이 마음 불고 못하려고 못하려고 한만 보고 살아왔을까 세상 참 잘 돌아가네 강조 이제는 품도 즐겨버려야 한다 하나 둘 셋 넷 하나 둘 셋 세상 참 잘 돌아가네 둘 셋 나 없이 못 살 것 같더니 둘 둘 셋 번린 내 자리 금세다 사저갔구나 헌탈한 웃음만 나온다 둘 셋 해수면서 지연하네 세상 참 잘 돌아가네 살아온 인생 돌아보니 상자를 가득한 이 마음을 불고 못하려고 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 한만 보고 살아왔을까 세상 참 잘 돌아가네 세상 참 잘 돌아가네 둘 셋 이제는 품도 즐겨버렸다 빛을 잃어버린다 사랑